សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលាយុទ្ធសាស្ត្ររបស់យើងគឺយើងឲ្យលោកហ៊ុនសែនទទួលផលវិបាកពីទង្វើអាក្រក់របស់គាត់ហើយឥឡូវនេះទង្វើអាក្រក់របស់គាត់គឺអត់មាននរណាទទួលបានទេប្រជារាស្ត្រខ្មែរក៏មិនអាចទទួលយកបានហើយសហគមន៍អន្តរជាតិក៏មិនអាចទទួលយកបានសូមប្រាប់ទៅលោកហ៊ុនសែនឲ្យគាត់គួរតែដឹងថាដង្ហើមសេដ្ឋកិច្ចនៃប្រទេសកម្ពុជាគឺដកតាមរយៈលោកសេរីមិនមែនដកតាមរយៈកុម្មុយនីសចិនកុម្មុយនីសយួនទេដូច្នេះលោកហ៊ុនសែនគាត់ឆ្លងបន្ទាត់ក្រហមមួយឆ្លងបន្ទាត់ក្រហមនោះគឺគាត់ធ្វើអាក្រក់ជ្រុលហួសហេតុមានប្រតិកម្មទូទាំងពិភពលោកគាត់ត្រូវតែដឹងខ្លួនថាបើគាត់នៅតែរឹងតឹងហើយបើគាត់មិនថយសហគមន៍អន្តរជាតិក៏មិនថយដែរសហគមន៍អន្តរជាតិគេមានឥទ្ធិពលខ្លាំងណាស់សូមឲ្យគាត់កុំមើលស្រាលលោកហ៊ុនសែនគិតខុសហើយមិនមែនជំនួយចិនមកជួយប្រទេសកម្ពុជាបានទេកុំភ្លេចថាកាលពីសម័យប៉ុលពតមានតែចិនទេជួយប៉ុលពតហើយខ្មែរស្លាប់ប្រមាណលានអ្នកហើយឥឡូវនេះដែលលោកហ៊ុនសែនគាត់ធ្វើអាក្រក់គេកាត់កាល់គាត់ទូទាំងពិភពលោកមានតែចិនទេមកជួយលោកហ៊ុនសែនដូច្នេះពេលណាចិនមកជួយពួកជនប្រជាជួយឃាតករនៅប្រទេសកម្ពុជាជាសោកនាដកម្មសម្រាប់ប្រទេសកម្ពុជាដូច្នេះខ្មែរអ្នកស្នេហាជាតិកូនខ្មែរដ៏សឿងដែលមិនលក់ខ្លួនឲ្យគេដែលមិនចាញ់ការសម្លុតរបស់គេហើយដែលព្យាយាមរួមកម្លាំងជុំវិញគណៈបក្សសង្គ្រោះជាតិគឺកូនខ្មែរយើងត្រូវតែទទួលជ័យជំនះដើម្បីឲ្យជាតិយើងបានរស់ហើយគង់វង្សហើយឋិតថេរហើយរុងរឿងដូច្នេះជារួមយុទ្ធសាស្ត្រគឺមានតែពឹងទៅលើកម្រិតអន្តរជាតិជាពិសេសពីលោកសេរីអាដាមយុទ្ធសាស្ត្រគឺទី1យើងត្រូវតែរួបរួមគ្នាដោយខ្ញុំនិយាយអំបញ្ញមិញហ៊ុនសែនគាត់ប៉ុនប៉ងកំចាត់គណៈបក្សសង្គ្រោះជាតិគាត់ប៉ុនប៉ងទីងយើងអត់លក់ថ្នាក់ដឹកនាំយើងអត់លក់គាត់ពឹងគាត់រំពឹងថាសម្លុតគណៈបក្សសង្គ្រោះជាតិយើងអត់ខ្លាចការសម្លុតរបស់គាត់សុំមិនមែនតែថ្នាក់ដឹកនាំខាងលើទេយើងមើលថ្នាក់ដឹកនាំមូលដ្ឋានសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់5,700នាក់មកពីគណៈបក្សសង្គ្រោះជាតិគឺនៅរឹងមាំនៅគាំទ្រក្នុងចិត្តគណៈបក្សសង្គ្រោះជាតិជានិច្ចហើយចុងក្រោយលោកហ៊ុនសែនគាត់រំពឹងថានឹងបំបែកគណៈបក្សសង្គ្រោះជាតិនឹងបំបែកសម្លេងគណៈបក្សសង្គ្រោះជាតិគាត់បង្កើតគាត់ជួយបង្កើតគណៈបក្សឬមួយជួយឲ្យគណៈបក្ស19មកចូលរួមក្នុងការបោះឆ្នោតលេងសើចជាមួយគាត់តែបរាជ័យទាំងស្រុងអញ្ចឹងលោកហ៊ុនសែនគាត់បំបែកគណៈបក្សសង្គ្រោះជាតិបំបែកអត់បែកធ្វើអីអត់បានគឺជ័យជំនះធំណាស់តែយុទ្ធសាស្ត្ររបស់យើងត្រូវតែរួបរួមគ្នាអ្វីដែលលោកហ៊ុនសែនចង់បំបែកចង់កម្ចាត់គណៈបក្សសង្គ្រោះជាតិកម្ចាត់អត់បានមានន័យថាគណៈបក្សសង្គ្រោះជាតិយើងនៅរឿងមមគឺយើងឈ្នះហើយតែយើងមិនត្រូវសម្លាប់ខ្លួនយើងទេបើយើងបែកបាក់គ្នាយើងសម្លាប់ខ្លួនយើងហ៊ុនសែនធ្វើអីអត់បានបរទេសដែលឈ្លានពានប្រទេសកម្ពុជានៅពីក្រោយហ៊ុនសែនធ្វើអីអត់បានដូច្នេះយើងឈ្នះហើយដរាបណាយើងនៅរឿងមមឯកភាពរួបរួមគ្នាយើងឈ្នះតែយើងកុំទៅសម្លាប់ខ្លួនយើងកុំទៅបំបែកខ្លួនយើងពេលនោះអ្វីហ៊ុនសែនធ្វើមិនបានស្រាប់តែយើងធ្វើខ្លួនយើងសម្លាប់ខ្លួនយើងវិញអញ្ចឹងយុទ្ធសាស្ត្រគណៈបក្សសង្គ្រោះជាតិគឺសុំនៅរួបរួមគ្នាដាច់ខាតខ្ញុំសំរងស៊ីជឿជាក់ថាលោកកឹមសុខានឹងត្រូវសម្ពាធត្រូវហ៊ុនសែនដោះលែងក្នុងពេលឆាប់ៗពីព្រោះហ៊ុនសែនត្រូវសម្ពាធអន្តរជាតិហើយខ្ញុំសូមប្រកាសថាសំរងស៊ីនឹងកឹមសុខាជាមនុស្សតែមួយទេខ្ញុំជឿថាក្នុងពេលឆាប់ៗខាងមុខខ្ញុំនឹងបានជួបលោកកឹមសុខាហើយលោកកឹមសុខានឹងរូបខ្ញុំសំរងស៊ីនឹងលើកដៃជ្រងទៅលើដើម្បីបង្ហាញថាខ្មែរអ្នកស្នេហាជាតិនៅរួបរวมគ្នាជាដាច់ខាតហើយយើងរួបរวมគ្នាគឺយើងត្រូវតែឈ្នះពីព្រោះហ៊ុនសែនគាត់ធ្វើអាក្រក់ច្រើនពេកឥឡូវហ្នឹងគឺគាត់ដល់ពេលវេលាដែលរបបរបស់គាត់ត្រូវដល់ទីបញ្ចប់ហើយបាទអរគុណអាដាមឥឡូវនេះខ្ញុំសូមអញ្ជើញលោកអ្នកស្ដាប់ម្នាក់ដែលយើងបានភ្ជាប់ទូរស័ព្ទហើយគឺលោកទីណាមឿងទីភ្នំពេញបាទសូមអញ្ជើញលោកទីណាមឿងបាទតាទេសួរបាទសូមអញ្ជើញបាទបាទជម្រាបខ្ញុំសូមធ្វើខ្ញុំសូមទូឲ្យ
ตัวไอ้ดอมทำทีนั้นยิ้มไม่ยิ้มก็ยิ้มไม่ดีได้เพียแต่ไอ้กี้ชั้นที่หนุ่มเสร็จเนาะก็ยิ้มก็จำได้ยิ้มไม่ดีได้ไม่ตามก็ยิ้มชั้นที่หนุ่มเสร็จโหดอมมันอ้อยไอ้ดอมก็มันได้เจนอยู่กุ๊กนะก็ยิ้มไม่ดีไอ้ดอมก็ยิ้มไม่ดีได้ เขี่ยมเขี่ยมมันยืนเนี่ยนะได้เบียนแชมป์ทีนิสเซ็ตมันเอาดอมกำสกายเจงปีกบหลุดซ้ำเรียงซีหรือหลุดคนแสนแล้วคนแสนนั่งกดยีกดยีบ้านในว่าคลังเจียงอ่ะก็คลังเจียงอ่ะเจ้ากรมให้คลังเจียงปรีญาเนี่ยนะแต่ก็เกินละกดยีสมาชิกมีดวีดีไอ้ดอมตอนนี้ก็สมาชิกคณะมีดวีดีดีที่อ่ะบ่า ไอ้สมนุมือเทียดสมนุจะคุณไม่ต้องจังซูยังไม่จุดในทีมวยนะบ้านลูกมือทีมวยยังจังซูนะไม่บ้านต่อมาไงมดเนี่ยกดยีชาเป็นออยไอ้เจ้ไอ้ดอมเกมชาดังเจนกิบุกนะเจ้ากดเชียร์กดเชียร์เรียเรียนี้หรือก็เจ้ากรอบบาดยืดสมนุที่สมนุที่ปีเจ้าบาดบาดสมนุที่ปี เป็นนายกบวชเมียนเตโตออยกาเจโตรัตน์ไตรหรือจะขนมรับพาบาการเมืองทางไหนแต่ถ้าทุกทัศน์ว่าโหหรือจะช่วยประชุมไอ้ว่าหรือว่าไม่ให้การเงียบเงียบที่จังหวัดนี้เนี่ยมันก็ต้องตัวแต่เป็นยังไงบ้านนอกสนุกมือเทียดแต่เนี่ยมันปัดอัศนุนน้อยยิ่งตัวยิ่งเสร็จ อ๋อคุณเนี่ยบัญชังอ๋อคุณลูกปนังบาดลูกสามเรียงซีลูกเกี่ยวมีทวีในขนมคณะมีทวีได้ตาลูกคุณแซนเมียนชั้นเตียนุสเตย์ใบนาเตย์ได้เห็นสมรัฐธรรมนัยลูกกรรมสภาเจงปีปุ่นตันนี้คือชั้นเตียนุสเตย์อำนาจประกาศอำนาจประกาศนั่นคือมนุษย์มันเนี่ยคือสมรัฐอย่างอ๋อคือกระดับกระดับกรุบกรองอำนาจอย่างใบลูกคุณแซนเหมือนแมนตรอนใจกรุบกรองอำนาจนี่แต่ปฏิบัติ รัฐบาลกวาดเต้เป็นเครื่องกวาดนั่งคือบัญชีแต่รัฐสภีจำให้แต่รัฐสภีติงมงแต่กวาดจังเอารัฐสภีเพื่อไอเพื่อฉบับประเด็นนะคือรัฐสภีจำแต่เลือกใดให้กวาดก็บัญชีอำนาจตราการพองได้มันจำไม่สับไอเจ้ากรรมไอปริจญาไอเจ้แต่กวาดทำมันคือตราการเธอตามกวาดแต่ต่อเนื่องฉันคือกวาดบัญชีครบอำนาจนิติประเทศบัตรอำนาจ บัญญัตินิติบัญญัติอำนาจตราการคือกวาดกลุ่มครองแต่อ๋อนั่งห้าอย่างท่านนิยมในอำนาจประกาศได้ไปเชียร์สับเพิ่มจังพระเจ้าโนบัตบาดหายทีมันแมนชีสมนุษย์ที่กวาดกรอนธาตาราธิบาลแต่อ๋อนั่งมุนไตรรัฐบาลวุ่นไอ้ก็ละวุ่นมาแล้วเนี่ยกระแสทายนั่งคือทารุณมวยบรรทุรสับหรือมวยก็จวบประชุมบ่านั่งมีผู้กวาดที่สมชายล้วนไอ้จมวยนั่งไปเชียร์ประรัตน์ไปได้จอมูลธาได้บัตรเชียร์มีนกัสสุโปรตัวแต่มาดอง ยึงตามตัวยึงเชื่อกวาดโจลในขนมการปฏิทินสายระบายยึงเลยนั่งก็เรียงปิดบาดได้บาดสำนวนระบบเนี่ยเฟซบุ๊กเหมือนเนี่ยชิมบุญเคงกดสู่ตาตามีนกตาไว้ครับดำใบจมรุ่งรัฐบาลโคชบัตรในการไปเชียร์เวลรอกสถานการณ์ดาวิงอดัมที่บุ้ยคือตอนกรรมหรือบุกกลบุกกลคนสายบุกกลครมครัวซาคนสาย บุกกลปะปุ้คนสารบุกกลเนรศรีเคลโคจิมวยคนสารปุ้อนุคือเมียนพอลปะยอยพตอลคลวนทมเทงนะได้เตรรองสัมเปียตปีอันตรายจิตจิปิเซปีสารัตอเมริกเนี่ยต้องอนุโกนจ้าเก๋ครมครัวซาเก๋มัดแพะเก๋คือกิจจังเตรรัวเนรสารัตอเมริกหาเกียบ้านบนจุน คนชาวเกย์ตัวนี้สารธรรมริกอย่างจันเกย์บ้านเติร์ดติงเพียเกย์บ้านยกลุยเติร์ดเล็กดมกอลตุกได้สารธรรมริกเกย์บ้านติงเรียบจำมกระบอกรมหุนคือเกย์บ้านบรรจุนทรัพย์สมบัติเกย์อย่างจันสันทัดสันทบหากเกย์เติมหมกเติมหมกเติมเติมเล่นโกนเติมมือทรัพย์สมบัติ เรียบจำครวนไปพวกดังทางไงนามวยประเทศกัมพูชีหนึ่งเมียนรัฐที่ประเทศตะปไตยยื่นหนึ่งปกสำอางอำเภอปกหรือลอยได้โดยเฉพาะกิโยลุยกิจังเอาชับยกเตอร์และเนอร์บอร์เต
ដល់ឥឡូវនេះអន្តរជាតិមានសហរដ្ឋអាមេរិកប៉ុន្តែប្រទេសផ្សេងៗទៀតដាក់ទណ្ឌកម្មគឺមិនអោយអ្នកដែលជាចាត់ទុកថាជាមនុស្សដែលបានបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាគឺអ្នកដែលនៅជុំវិញហ៊ុនសែនដែលទាំងអស់ហ្នឹងគឺមិនអាចទៅជាន់ដីសហរដ្ឋអាមេរិកហើយគេឈានទៅបង្កក្របសម្បត្តិរបស់ ពួកអ្នកទាំងនោះដែលយកតែលាក់នៅសហរដ្ឋអាមេរិកហើយឈានយកទៅឈានរឹបអូសទ្រព្យសម្បត្តិអ្នកទាំងអស់នោះដើម្បីយកមកប្រគល់សងប្រជារាស្ត្រខ្មែរវិញពីពលលួយពុករលួយអ្នកទាំងអស់នោះគឺលួយលួយប្រជារាស្ត្រខ្មែរដូច្នេះថ្ងៃណាមួយត្រូវតែប្រមូលលុយនោះមកវិញមកសងប្រជារាស្ត្រខ្មែរមកវិញឥឡូវជួលច្បាប់មែនទែនក្នុងជួលគណៈបកប្រជាជនគឺជួលច្បាប់មែនទែនមើលមើលរដ្ឋមន្ត្រីអ្នកមានមុខអ្នកការនៅក្នុងជួលរដ្ឋ ថាភិបាលហ៊ុនសែនច្រើនណាស់ខ្លះមានសញ្ជាតិអាមេរិកាំងខ្លះទៅមកចេញចូលសហរដ្ឋអាមេរិកយ៉ាងញឹកញាប់អញ្ចឹងដល់ទទួលទណ្ឌកម្មអាមេរិកាំងទៅជួយច្បាស់មែនទែនចាប់ផ្ដើមក្នុងចិត្តមិនហ៊ានយាយខ្លាំងខ្លាំងឯងប៉ិននិយាយផ្សឹកផ្សឹកប្រាប់ថាហ៊ុនសែនជ្រុលពេកនៅសឹកសឹកទៅធ្វើបែបនឹងតើតាសហរដ្ឋអាមេរិកដាក់ទណ្ឌកម្មដល់ដាក់ទណ្ឌកម្មមកប៉ះលើពួកយើងពួកយើងនៅក្នុងជួរគណៈបកប្រជ
ตัวนกรรมที่มวยเป็นตัวนกรรมที่ปีคือตัวนกรรมเศรษฐกิจตัวนกรรมปีนิจกรรมยื่นดังฉบับขาเศรษฐกิจประเทศกัมพูชีคือสไลหรืออุตสาหกรรมแต่มวยกุดคืออุตสาหกรรมกัดเดนิสิตเชื่อกลมห่อระบบลูกคนซ้ายน่ะก็มันเมียนจักรโควิดไซน์ภายในเศรษฐกิจกูนะยื่นเตลเรียบจำเศรษฐกิจยื่นกลมเอารุมปึ้งหรืออุตสาหกรรมแต่มวยแต่เรื่องนี้ดังการคลาสการกิจพิจารณาระบบลูกคนซ้ายน่ะก็บอกว่าขาดโครงการดักนอมระบบก็เศรษฐกิจประเทศกัมพูชีรุมปึ้งหรืออุตสาห
มันแม่นข้อปีกระนั้นปะส่องครัวเฉียดเต้มันแม่นข้อปีสอบแรงสีเต้คือข้อปีคนแสนโดยซาแต่คนแสนกวาดสำรับและที่ประเทศตะปไตยกวาดหลุมลุบซึ่งมนุษย์ในประเทศกัมพูชีกวาดเพื่อบ้านประเทศเรียกไม่กวาดแต่โจได้จะมวยจันน้อมเอาเกี่ยมีปัญหาโดยซาในโยบายด่าเคราะห์ระบากวาดบ้านติดดักตระกรรมโดยใช้ไปยื่นจังรุ่ยพัดปีตระกรรมยื่นเท่าแต่เรือบำระ เตรียมเตี้ยเอาหุ่นแสนจกจังปีดำนายเตอร์กลมเอาหุ่นแสนจับปีเรียกไม้เพื่อเจียจับหนักขมังตอนนักกรรมในเจสัมได้ตัวหุ่นแสนเนี่ยเกิดเหมือนสัมได้มาปีเรียกไม้เต้แต่หุ่นแสนกวาดจับยื่นกวาดจับปีเรียกไม้กวาดจับกรรมก็เพื่อเจียจับหนักขมังกวาดเหมือนจังแต่ตัวตอนนักกรรมขวนไอ้กวาดจังไอ้ปีเรียกไม้แต่ตัวตอนนักกรรมจมนัวกวาดโดยใช้ปีเรียกไม้เตอร์แต่เรือบำระ
tầm lẽ quát chào tơ, quát tơ tua tua tham tay mà lẽ quát tơ, hai bởi dương miên phê na dương miên đặc trị bởi chết tập tái, phê nô dương miên xả rây phía phong, dương miên ca nghe thơ, ca nghe là ọp là sao chiêng sạch ngay, cháu lô lúc chỉ bị xe xả mà rắp, dù vậy chôn khóa, đài là rốt ca nghe thơ mạnh bán, hai đài chờ bằng không chất chẩm nát sốc, tơ bởi tê thay, rộp liên nẹ, vê tử nhiên nạ, trông ca đất nôm, rồi bỏ hôn xa nì. บ้านออกคนอาดอมคิมบาร์มาสลับอาดอมท่าฮะโดยเชียงเหมือนจำบาดเจ็บแต่จอจ่าไอ้ชิมวยลูกนิยมรัฐมนตรีฮุนเซนต่อติดเตะยุติศาสตร์บาดอมคือท่ามีนการดักสมเพียรปีอันตรายเชียร์ได้ดักสมเพียรหนึ่งเติมมนตรีสมดาวเติมมนตรีตัวเติมดอง ให้หนึ่งสัปดาห์จะเลือกการดัดตัวนักการเศรษฐกิจพ้องให้มวยที่อาดัมบานเดียนประสาทาจำใบเตยในขนมคณะตักสังกูเชียนนั่งเตยรวบรวมเคลียร์ก็เป็นการเติมเต็มนั่งได้ให้ทักษิณบาดบานชูบาดดอมให้ประมาณแค่มูลนิมิมกาจบสายจราณะในเรือบรรดาสังคมเฟซบุ๊กทัตตาทะลุลูกสามเรนซีกลุ่นไอ้บานไปจูนโกนชิบองระบบอาดัมสามเรนซีไปจูบนั่งโกนชิบองระบบลูกนิยมรัฐมนตรีหุ่นไซน์ในกลายปฏิ หรือมวยกันเลยปฏิสังกับสังหะบุรีหรือมวยกันเลยปฏิจุบันตอนนี้จะการปฏิให้บัญชีปิดเมนตาตาอันนี้คือจะการได้พิยมดับใบจอจ่าปีกราชาในเตะดอกนี่จะการปฏิปนตายจมลูกนุ๊กคือปฏิจุบันมัดแพะยืงในปฏิจุบันจีเนะเรียบจำกีธาเบอร์เอือหนึ่งเอือมันพร้อมในเยี่ยเคลียสาลบองเอาโกนหนึ่งโกน ดีเยี่ยเคลียมาดองเตอร์แต่ใช้จมลูกนี่เจียจมลูกไอ้กิจจนเน่จมลูกใครพลอยก้าตัวจีนเมียนมัดแพะยืงเลยปฏิจุบันช่วยเรียบจำจมลูกนุ๊กก็ได้ปัญไตเหมือนแม่เจียเหนียวใบหรือว่ากระนาปะสังครูจีเต้ในปีนี้กระนาปะสังครูจีเต้ยืนเคยท่าลูกคนสายก็เถื่อยก็ตัวคอเตอร์ทุนไอเตอร์ หายอะไรนี่เราเรียนพาริบะเราเรียนเรียบรอบอับบันแมงลูกคนสั้นมันอาจจะไปชมหมกบานเน่มันอาจเป็นเงยกระจายบานเน่ก็ทากวัดอัดคอร์เป็นนาหนึ่งกวัดทากวัดอัดคอร์นั่งกวัดกับพงศ์แต่คอร์แมนแดนให้จังเอากวัดเตอร์ดอกไซเตอร์ตรงเบื้องกระดับว่ากวัดเอากวัดเตอร์ดอกไซจะมวยสะกุมอันตรายเจเตอร์ไปพวกกวัดคลายแต่สะกุมอันตรายเจเตอร์กวัดอัดคลายกระดับสังครูจีดได้กลายปีกาบอชนาวเป็นบอชนาวกวัดคลายกระดับสังครูจีดเป็นกลายปีกาบอชนาวกวัดจับ ระดับกระดับปะสังครูจีดดักบอลตัวนี้เกี่ยวกับพลันดับนายกรมประชาคมสกัดปีกระดับปะสังครูจีดคืออำนาจเดียวเทียมเยี่ยมบันเมงอำนาจแต่งแต่งใบนั้นคือขนมกระดับใดกวัดโดยใช้กวัดปลาอำนาจประกาศระบกวัดกวัดจังทัวร์ไอ้บานตามเจ็ดเดอร์ปฏิกรรมปุจิปัตตาเปิลไปชาวมกจมวยสหกรมอันตรายเจ้ากวัดเตยตาดอกไส ส่งไปแต่กัตโต้ลูกกำศขากัตโต้ลูกกำศขานี่คือชกเหมือนเดิมรู้ว่ากัตโต้ดาวชอเลยไอ้การเจ้าประกันคือฐานลูกกำศขาขบเชียดขบเชียดจังพัดรวมลุ่มรัฐบาลกวาดปนใต้ดาวมีนกาโจได้ปีสารัฐอเมริกจังเถิดกัตโต้สารัฐอเมริกพ่อตลาดเปลนาเกเวกมกถาจนได้ดาวจุดอุกกระดามุ้ย เกเราเคยทำเตี้ยเบอร์เราเคยทำมีนเนี่ยซ้ำกับนึกเตยกับโต้เนี่ยซ้ำกับนึกได้จังเบอร์เจ้าท่าหลุดกึมสักแห่โจได้จมวยสารัดอเมริกแต่ไปพูดรวมลุ่มรัฐบาลหลุดคนสั้นหลุดคนสั้นเตยได้เตรียมเตี้ยเอาสารัดอเมริกล้างตลาดครับพ้องตึงตึมนึงหลุดกึมสักแห่ บรรดาอะไรเฮียเน่เฮียนก็หาสหรัฐอเมริกเฮียนก็หาโลกประเทศนี้จะไปโดนัลด์ทรัมป์มาล้างตลาดกาในประเทศกัมพูชีเด้จังมาท่าเติมเหมือนรวยเต้หลอดเมียนเอาเมียนเซนาริโอแต่มวยกุดเมียนเชาะแต่มวยกุดดำไปดอแรงดอกกึมสขากับไอ้กวัดอาม่ากับไอ้คนซานอาม่าคือจำเลี้ยเจ้าเต้การเจ้าประกันบอกเลยกึมสขาเจ้าประกันหรือกุ๊กส้มจำเลี้ยเจ้าเต้เปรย์ดอก ลูกกำศขาหนึ่งแต่ตัวบานสไลเพียบแรงริงครองเปียชักชักทางหมกนี้โดยอัดเมียนหน่อนาอามาเต้ไปปวดท่าเนี่ยหนึ่งประเด็นนั่นคือกระทรวงมหาดไทยกระทรวงมหาดไทยหรือกระทรวงจุลธรรมบาลหลุนสายนั่งหลุนสายกวาดบัญชีรัฐบาลกวาดอย่างเงี้ยบ่มพัดถ่ายดอกเอาจำเนี่ยเจ้าเต้การเจ้าประกันเอาดอกเปียบเหมือนดังเต้เป็นลูกกำศขาหนึ่งรวย
ปานสไลเพียบครองเปชักชักทำองค์นี้หายเหมือนจังจุ่มปูอาดอมมีนกาดิเพียธาลุนิโยรันไตรหุตไซนึงเหมือนเอาตลาการบอลลูนั้นกัดตัวเตียงจังมันเจียบไปยีเปียวมาดองให้มาดองที่ไปกรุตะการกัดตัวเต้าวิเปียปอนแต่นั้นเพียกีโดเตียเตียมีนสารอันเร็กมีนออสเตรเลียมีนอัลลัมมองเอจิดามแต่ทาซัมคุณเล็กนี่นองมาบ้าปีพวกกัดเจ้าอะไรนั้นกัดเลยครับกับบัตรจัดดองไอ้กัดวันกอเคลื่อนกัด ก็เจ้าลูกกำศรัทธาท่าจังพลวัลรวมล้มรัฐบาลก็ปันดังท่าคณะปะสองครูจิตเปลี่ยนมาโชว์ใบไอเต้ยืนเจียคณะปะสอบฉบับสักคำแบบเพียบระบายยืนอ่ะหังซ่าสันเตมิทีไปเจียตะปไตยังกัดเถิดแต่ประเด็นกัดเถิดประเด็นท่าลูกกำศรัทธาให้คณะปะสองครูจิตนั้นคือเปิงเป๊ะคืออเมริกันลูกใดหมอกจุยคณะปะสองครูจิต สังครูเจียดไปพลวดรวมรวมรัฐบาลกว่าฉันสารัฐอเมริกเบตามการกวาดการเคยแต่บอกว่าสารัฐอเมริกเคยมีกับเขาได้มันแม้แต่กรมสภาเต้ได้โจ้ได้จะมวยกับกรมสภาตามมาไปในกวาดเลือกล้างนู้นเคยมีกับเขาได้กรมสภาบัญชีมวยเทียดประเทศได้มีกับเขามวยเทียดนะไปทำต่อสนาระบาดหุ่นซันคือประเทศอาลมังคือพวกประเทศอาลมังเคยมีองค์การกี่มวยหายท้าองค์การคอนราดอาดานาวะได้เชื่อมูลในที่มวยช่วยกระดาษ ปะสังครูจิตช่วยคณะปะสังครูจิตช่วยสอดเซ่เรียบจำการวิธีนโยบายระบบคณะปะสังครูจิตให้มูลนิธิองค์การอัลมองนั้นคือเจนมอปีคณะปะกันอำนาจระบบโลกโลกไซนิยุรัมไตรเชนเซลเอ็งกลามเนกเกอร์จังเธอให้ก็ให้นิยุรัมไตรอัลมองเอ็งกลามเนกเกอร์มากัดตัวจมวยนั่งลูกกำศรัทธาจมวยนั่งประเทศเนเธอร์แลนด์โดนัลด์ทรัมป์พ่อ ยังเคยทามันอาจจะรวยเตะลูกคนสร้างกงปงแต่ตัวเฉพาะให้บวกกว่าดังทาตัดตัวเราสัตว์ประเทศเนี่ยจะเป็นได้ในยุครัฐมนตรีปีมหาอำนาจลูกสไลเอาให้มาสัตว์ตัวตัวตันตึมนั่งลูกกำศรัทธามันอาจจะรวยเตะจะให้บางกว่าจะเป็นยีเป็นยีเป็นยีนะบ้างฉันได้ไปเลยการที่เพียงให้ได้อดอมกิตาลูกนิยรัฐมนตรีคนสร้างอาจยังดอกเลยลูกกำศรัทธาเป็นต้องไปฉับฉับนี่บ้าปีพวกการได้ลูกกำศรัทธาเป็นเมียน บุญหลอดเพียบเมียนเจาะบุญเจาะที่มวยอะเจาะกำพัดในลูกคนสายกัดกำปงแต่โจ้ครองเจาะนั้นคือตุกลูกกำศรัทธาขนมปวนถนีเทียดดอยมันกัดตุกอันนั้นอะเจาะมันไอ้ทวนจังการได้จับกี่หมัดชนะมาไทยนี่หมัดชนะไปกัดตุกกับมันกัดตุกดอเลงกับมันดอเลงอันนั้นจิตเจาะที่มวยเจาะที่ปีมันตอนกัดตุกก็ให้เจาะ ปัญไตเตยตาดอเล่งดอเล่งท่าเชื่อมันดอกอาสามจ่ออันนั้นเจาะที่ปีนี้เด็กหวานบาดเจ็บอาชะที่มวยมันติดอาชะที่ใบคือกัดตุกปัญไตกัดตุกเด็กเชื่อมเยี่ยมไปนั่งเตยมันรวยเต้แต่กัดตุกแต่ห้ามมาหาอำนาจล้างตลาดกาอายองเด็กพรหมปิงเกี่ยที่อัดพรหมไม่หายเป็นนักดุคนสายกวาดหนึ่งเมียนไปหาเท้ามาจังเจาะที่ใบ ก็จอดประกันมาเลือลูกกำศรัทธาดอกเปี้ยบันดังจมพูนลูกกำศรัทธาแต่ละเจ้าเต๋อแต่ตัวสกอตแท้ลูกกำศรัทธามันแมนกบเจ็ดเด็กการเจ้าประกันนี้มันสำหรับสำเพาเจดาจำละเจ้าการเจ้าประกันบ่เลือลูกกำศรัทธาลูกกำศรัทธาเต๋อตัวสไลเพียบแต่ตัวบ้านสไลเพียบหลังวิ่งเจียสไลประวัติมาอะไรนี่ยังเมียนเนี่ยหายโจมมาเนี่ยเตี้ยคือลูกชายเทื่อนมาปีสไลเรียงมาสมเชิญลูกเทื่อนมา บ้านเนี่ยตัวพวกยังชั่มเชิญเนี่ยตัวบ้านสมเชิญแบบลูกเชิญบ้านเนี่ยตัวลูกยังมาทางตัวลูกเชิญในสายลมแต่ยิ่งแต่ก่อนมีข่าวว่าไว้กล้าทำไมเตรียมเสียอ่อยนะป้าต้องรู้เชิดนั่งบ้านรูฟเรียนเรียนจุดนั้นไปกันเชื่อในใบบนโตมีโยบายจะมุ่งแก้ลูกเชิญบ้านเอาคนยืมเตรียมเสียให้เหมือนแม่นยืมเตรียมเสียมาสมเชิญมาสมเชิญเหมือนแม่นแต่ครูนยืมไงอันตรายเชิดกี่เยอะชุบบ้าถ้าเราไม่ดอกไส้ปัญหาปฏิกรรมปุจิตรใจไส้ ไปหาปฏิกรรมปุจิตรใจไส้ไส้บรรชาเนื้อตรงเวอร์อักระหรือว่าลูกคนสายลูกคนสายกวาดบานที่มวยจับลูกกำศรัทธาปอนตเนียเตี้ยตีปีรุมเรียกคณะปะสังครูจิตรวยใจกวาดบานพลันดำเนินปีคณะปะสังครูจิตรที่ปีเสดดำเนินสมาชิกกรมประชาคมสกัดแถมปอนบําเพ็ญเนี่ยเนาะเมียนใจสังกัดเมียนเมฆคมจิตปรามร้อยเนี่ยบุญร้อยแปดสับปุบุเนี่ยกวาดบานพลันดำเนินปีเยื่อนั่งตรงเวอร์อักระหรือว่ากวาดหัวใจบานกวาดเชียนเตยตรงเวอร์อักระ
มวยเจ็ดคือเชียนเตอร์กาบอชนาทคลายคลายให้กาบอชนาทคลายคลายนั้นกวาดตัวบ้านรัฐพอลกวาดพลอนสำหรับชาวกวาดลุยชั่วกวาดปลอมตามเช็ดกวาดดั่งดำยาวเก่าเอ้ยมาร้อยมาเผยแผลมเลื้อมาร้อยมาเผยแผลจังตรงเวอร์จังอ้อนั้นคือมันอาจจะตัวหยกบ้านเลยจังปะเชียร์เรียกทำไมก็มันอาจจะตัวหยกบ้านอันตรายเจ็ดก็มันอาจจะตัวหยกบ้านแต่ไม่ดอสไรปัญหาจะอ้อนั้นคือยังเตอร์เตอร์แต่ไร ตรงเพื่ออักระระบบหลุดขนซ้ายยืนเท้าใจใกล้ดำไรลาวเบ่งคือทั่วปัจจัยเป็นปีมวยกวาดจับหลุดกึมสขาดอักขบยังเติร์ดด้านเล่ยหลุดกึมสขาตีปีกวาดเจ้ากระดาษปะสองครูเจี๊ยดกวาดหลุมเลี้ยกระดาษปะสองครูเจี๊ยดดาวยกเล่ท่าหลุดกึมสขากวาดเจี๊ยดอะไรเบอร์ด้านเล่หลุดกึมสขาแต่ตัวสกอร์ท่าหลุดกึมสขาอัดกวาดเจี๊ยดเด้ยังไปอัดเมียนเล่เอ้ยหลุมเลี้ยกระดาษปะสองครูเจี๊ยดเติร์ดเอาดำหน้าก้าเอ้ยกระดาษปะสองครูเจี๊ยดดำห
dương, xe mà chị không phục xa không xa tắt thơ bàn đầm đây, mà cô mà ơi, xe mà chị nâng xa cam ở chân, tôi nạp bác xong rồi chết là ứng bình. Hai đó chiên đó thì bần chấp á, nè, cứ thả lời nước cả đạp bạc xong rồi chiên đầm đa ca là bình hơi, đại quát ham khoát mình ơi thả đựng đoàn cả đạp bạc xong rồi chiên mà rơi đập phẩm bay rút thương dù bay, lấy bước cả đạp bạc xong rồi chiên đầm đa ca là bình hơi, thử ơi mà rơi đập phẩm bay nạ, nó miễn sức thương dù bay là bình. Hai chi bần chấp, đại quát liếc trong cả bó chân đạo khai anh khai, đại khuyên cả đạp bạc xong rồi chiên, cho ruộng phong hay là tập phong này cả bó chân đạo lúc cứ kì tiết. Tiếp chí ấy thì sau khi áp tự tùa dược bán, trời ta riêng trong cả bọc chân áo làng vĩnh. Cả bọc chân áo làng vĩnh nữa cứ đôi khi ông dễ bị muốn, cả nạp bạc xong rồi chết dương tầm nạ cả làng vĩnh hơi, cả nạp bạc xong rồi chết trời cho ruông không cả bọc chân áo làng vĩnh. Hay cả bọc chân áo làng vĩnh nữa ạ. Bọn chúng ta lên sau để quạt bản thừa thế trao tài miên ca cho ruộng trụt bí nứt bí xa cung ăn rạ chiệt. Nâng á, dù ta xa dưỡng cứ bảo man chấm lệch nâng, pram chấm lệch, phải ám bảo môi chấm lệch nâng, là dưỡng thừa bằng trạc, thử đọc sài bằng trạc. Bí à vậy để hôn sáng quạt bản thừa ạc rạc chẳng bằng mán, dưỡng trao tài đọc mà chấm hiên mà đoan mà chấm hiên mà đoan bạc bạc. Ở cuốn là đoan mà lời miên nè, hai chú mô mà nè tiết ปีบ่านในสัปดาห์หลังนี้ผมมีการร้องจากวันเป็นนั่งไม่ทราบเลยครับที่ได้กวาดบานอินทรีย์ลูกคุณตาหนึ่งตอนแรกลูกคุณตุ๊กขาเอ่ยเตรียมเตรียมในกรรมการบางเรื่องหลักของความโปรดมาอย่างคนแรกช่วงนี้ผมรู้ว่าจากวันเป็นนั่งจากลักษณะของลูกคุณตาจะต้องมากวาดในใจเรื่องตัวตึ้งมันกลมตอนแรกลูกคุณตุ๊กขาตาในตัวตึ้งทำอย่างที่นั่ง ตัวสินค้าสินค้าเงินเงินเงินเก่าอีกในโซนตัวนี้ตัวอย่างนี้โดยเฉพาะน้องที่มันน่าสมเอาหนักสินค้าบริการนี้ว่าจะเป็นมันน้องกันในโลกคนใช้มันต้องลองเรียนรู้คนตัวแค่ดูตามมีเป็นเรียนความสมดังด้วยการเรียนตัวจริงตามมีที่เราแต่มาดับน้อมสินค้าสินค้าที่ดำไปตัวหยุดนะตัวจมวันหนึ่งระบบของคนไทยให้วันจะมีที่มันจำตัวนะ ขณะฝ่ายสุขีไทยต้องการที่รัฐบาลมีเรื่องเคลื่อนมุ่ยสำหรับตัวการอุตสาหกรรมในประเทศมีเรื่องเดียวคือลูกก็ได้เชื่อดำไปเอาสิ่งที่เราต้องการไปทุกโลกก็ได้สิ่งที่เราต้องการในมันประเทศแต่ความเชื่อถือขณะฝ่ายสุขีขนมโต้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 ขนม
ទេគឺយើងមិនដែលជួបប្រទះស្ថានភាពបែបនឹងអាក្រក់បែបនឹងតែអាក្រក់ក៏អាចបើកផ្លូវឲ្យទៅរកដំណោះស្រាយជាទូទៅដំណោះស្រាយដោយអន្តរជាតិចូលរួមពីព្រោះជាលើកទី1ហើយដែលប្រទេសកម្ពុជាអត់មានរដ្ឋាភិបាលទទួលស្គាល់ដោយអន្តរជាតិបើមានរដ្ឋាភិបាលទទួលស្គាល់ដោយអន្តរជាតិហ៊ុនសែនក៏ធ្វើអីចេះតែធ្វើបានហើយតែឥឡូវនេះប្រទេសកម្ពុជាអត់មានរដ្ឋាភិបាលស្របច្បាប់បាទជាលើកទី1ស្ថានភាពនៃប្រទេសកម្ពុជាអត់មានរដ្ឋាភិបាលស្របច្បាប់ណាគឺបើកផ្លូវឲ្យយកកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសមកអនុវត្តយើងមើលកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសឆ្នាំ1991ឡើងវិញទៅពេលណាមានការរំលោភកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសនេះពេលបើមានរដ្ឋាភិបាលស្របច្បាប់នៅប្រទេសកម្ពុជារដ្ឋាភិបាលស្របច្បាប់នៅប្រទេសកម្ពុជាចេះតែដោះសារទៅថាអត់មានរំលោភអីទេអញ្ចឹងគេស្ដាប់រដ្ឋាភិបាលស្របច្បាប់នៅប្រទេសកម្ពុជាតែឥឡូវនេះអត់មានរដ្ឋាភិបាលស្របច្បាប់នៅប្រទេសកម្ពុជាទេអញ្ចឹងមានការរំលោភកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសត្រូវមានយន្តការផ្សេងទៀត
យន្តការនឹងត្រូវកោះហៅឡើងវិញកោះហៅមិនមែនកោះហៅមិនមែនចាប់ផ្ដើមធ្វើកិច្ចប្រឹងប្រែងណាមួយថ្មីទេគាត់ទៅកោះហៅអ្នកដែលចូលរួមក្នុងសន្និសីទអន្តរជាតិទីក្រុងប៉ារីសស្ដីពីកម្ពុជាហើយសហប្រធាននៃសន្និសីទអន្តរជាតិទីក្រុងប៉ារីសស្ដីពីកម្ពុជាហ្នឹងគឺមានប្រទេសបារាំងនិងប្រទេសឥណ្ឌូនេស៊ីប្រទេសបារាំងគឺមានចំហច្បាស់លាស់ក្នុងការគោរពលទ្ធិប្រជាធិបតេយ្យហើយនៅទ្វីបអាស៊ីនៅក្នុងសហគមន៍អាស៊ាននោះគឺឥណ្ឌូនេស៊ីក៏ជាប្រទេសដែលកាន់លទ្ធិប្រជាធិបតេយ្យយ៉ាងរឹងមាំច្បាស់លាស់ដែរអញ្ចឹងខ្ញុំជឿថាប្រទេសទាំងពីរនឹងអាចពិនិត្យលទ្ធភាពពីព្រោះឥឡូវនេះស្ថានភាពតម្រូវឲ្យពិនិត្យលទ្ធភាពហើយអង្គការសហជីវជាតិទៀតកិច្ចប្រជុំទីក្រុងប៉ារីសនោះគឺរៀបចំគឺក្រោមការមើលខុសត្រូវរបស់អង្គការសហជីវជាតិដែរអញ្ចឹងអង្គការសហជីវជាតិតាមអ្វីដែលកំណត់ក្នុងកិច្ចប្រជុំទីក្រុងប៉ារីសក៏មានតួនាទីជាមួយបារាំងជាមួយឥណ្ឌូនេស៊ីដើម្បីស្នើផ្ដួចផ្ដើមគំនិតកោះហៅសន្និសីទទីក្រុងប៉ារីសស្ដីពីកម្ពុជាឡើងវិញដើម្បីរកដំណោះស្រាយហើយនឹងឈានទៅដល់ត្រូវដកកៅអីនៅលើអង្គការសហប្រជាជាតិដកពីរដ្ឋបាលហ៊ុនសែនរដ្ឋបាលហ៊ុនសែនអស់មានភាពស្រស់ស្រាប់ហើយកៅអីនឹងត្រូវទុកឲ្យទំនេរកៅអីនឹងអញ្ចឹងបានយើងមានវិធានការផ្សេងផ្សេងទៀតជាច្រើនដែលយើងត្រូវដោះស្រាយខាងផ្លូវទូតខាងផ្លូវសេដ្ឋកិច្ចប៉ុន្តែយើងមិនចាប់បាច់ចរចាជាមួយហ៊ុនសែនទេអានេះគឺអន្តរជាតិទេដែលគេកំណត់ដែលគេតម្រូវឲ្យហ៊ុនសែនកែខ្លួនឲ្យបដូរនយោបាយឲ្យវិលត្រឡប់មករកកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសវិញធ្វើឲ្យលទ្ធិប្រជាធិបតេយ្យរស់ឡើងវិញគឺមានតែធ្វើឲ្យគណៈបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញនៅកិច្ចការទាំងអស់នឹងយើងត្រូវតែបំពេញដោយយើងរក្សាស្មារតីឲ្យរឹងមាំឥឡូវនេះស្ថានភាពមិនចិនអំណោយផលសម្រាប់អ្នកប្រជាធិបតេយ្យអ្នកសាធារណជាតិនៅប្រទេសកម្ពុជាតែលក្ខខណ្ឌតែមួយដើម្បីឲ្យមានការវិវត្តបែបហ្នឹងគឺត្រូវតែយើងរួបរមគ្នាត្រូវតែគណៈបកសង្គ្រោះជាតិនៅមូលនៅរឹងមាំហើយខ្ញុំសំរងស៊ីប្រកាសម្ដងទៀតថាសំរងស៊ីគឹមសុខាជាមនុស្សតែមួយទេខ្ញុំរងចាំលោកគឹមសុខាចេញពីពន្ធនាគារពេលលោកគឹមសុខាមានសេរីភាពឡើងវិញខ្ញុំនឹងជួបជាមួយលោកគឹមសុខាដើម្បីយើងប្រកាសថាយើងរួបរមគ្នាហើយយើងជំរុញឲ្យមានដំណោះស្រាយឲ្យបានសមស្របនៅប្រទេសកម្ពុជាដំណោះស្រាយមួយទៀតមិនមែនតែសហគមន៍អន្តរជាតិទេគឺផ្ទៃក្នុងគណៈបកប្រជាជនកម្ពុជាខ្ញុំបានទទួលព័ត៌មានថាលោកហ៊ុនសែននេះគាត់ឥឡូវនេះគាត់ដូចជាធ្វើអីចាញ់ចិត្តគាត់អត្តនោម័តក្នុងជួរគណៈបកប្រជាជនមានគេមិនសប្បាយចិត្តច្រើនណាស់ពីព្រោះដឹងថាហ៊ុនសែនធ្វើឲ្យខូចប្រយោជន៍មិនមែនខូចប្រយោជន៍តែគណៈបកប្រជាជនកម្ពុជាទេខូចប្រយោជន៍ប្រទេសកម្ពុជាទាំងមូលដើម្បីគាត់ក្រាញអំណាចរឿងផ្ទាល់ខ្លួនរបស់គាត់ចង់ក្រាញអំណាចមួយជីវិតហើយផ្ទេរអំណាចឲ្យទៅកូនគាត់នោះអានឹងបំណងរបស់គាត់ឆន្ទៈរបស់គាត់ប៉ុន្តែបើគាត់ធ្វើតាមបំណងរបស់គាត់បំរើផលប្រយោជន៍គាត់ផលប្រយោជន៍គ្រួសារគាត់វារលាយគណៈបក្សសង្គ្រោះជាតិហើយវារលាយប្រទេសជាតិទៀតអញ្ចឹងក្នុងជួរគណៈបក្សប្រជាជនកម្ពុជាមានឧត្តមសេនីយ៍មានមេតបអីគេចាប់ក្រាំគិតឡើងវិញហើយថាគេអត់តាមហ៊ុនសែនទៀតទេគេមិនទៅភ្ជាប់វាស្មាររបស់គេជាមួយបុគ្គលហ៊ុនសែនទេអញ្ចឹងមានការជួលច្បល់ចាប់ផ្ដើមជួលច្បល់ក្នុងជួរគណៈបកប្រជាជនកម្ពុជាហើយយើងមើលអំណាចផ្ដាច់ការដែលដួលរលំណាគឺដួលរលំដោយផ្ទៃក្នុងដោយមានមេដឹកនាំម្នាក់ជាបុគ្គលធ្វើផ្ដេសផ្ដាស់ពេលនោះមានការប្រេះស្រាំបែកនៅផ្ទៃក្នុងហើយគេនឹងទម្លាក់ហ៊ុនសែនចេញហើយគេនឹងរើបំរាស់ដើម្បីធ្វើម៉េចឲ្យទាំងគណៈបកប្រជាជនឲ្យប្រទេសកម្ពុជាអាចនៅគង់វង្សបាទអាដាមសំណួរខ្ញុំចង់ក្រោយខ្ញុំចង់បានចម្លើយគ្លីទេអាដាមលឺឲ្យគ្លីគេបញ្ចប់ហើយអាដាមមានសង្ឃឹមប៉ុណ្ណាក្នុងការដែលទៀមទីឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនព្រមបោះរៀបចំការបោះឆ្នោតឡើងវិញហើយដោយមានការចូលរួមតាមដានការបោះឆ្នោតទីអន្តរជាតិមិនមែនសង្ឃឹមទេជឿខ្ញុំមានជំនឿ 100% ថានឹងមានការបោះឆ្នោតឡើងវិញនៅប្រទេសកម្ពុជាឆ្នាំណាបើមិនឆ្នាំនេះឆ្នាំក្រោយមិនយូរទេបើមិនឆ្នាំ2018-2019ដូច្នេះអាណត្តិទី6នេះនឹងអាចមិនមានជីវិតបានវែងទេ
อาเต้กอนกาดมาวนี้แต่คนสายประกาศมาวนี้คือมันครบตะเลยมันอายรู้บ้านเลยบ้านออกคนไหนนำแต่บ้านโจรุ่มพนมกาดสายระหว่างเยื่อเนื้อไรนี้บ้านมาดาวปีนี้เป็นเบลีย์กับบ้านในจับให้เข็มบัดจุนจันบุตรพร้อมจังกรมการเงินเตียงอ้อในวิชูหนึ่งตัวตัวอาซีไรส้มออกคนหนึ่งส้มจันเบลีย์รีไปสุดเลย